제가 이거 왜 샀냐면요, 날씨 진짜 덥잖아요. 진짜 웬만하면 안 사려고 했는데 써보니까 왜 쓰는지 알겠어요. 며칠 전 쿠팡에서 산 휴대용 선풍기인데요, 이것저것 찾아보다가 몇 가지 장점이 있는 것 같아서 이걸로 구매했어요. 아이리버 제품인데 먼저 크기가 너무 작아요. 180g이라는데 크기가 작아서 휴대하기 너무 간편해요. 근데 바람은 또 엄청 강해서 대중교통 타면서 너무 잘 쓰고 있어요. 풍량 조절이 100단계까지 미세하게 조절 가능해요. 이제는 이거 안 쓰던 시절로 못 돌아갈 것 같아요. 혹시 휴대용 선풍기 고민 중이시면 이 제품 좋을 것 같아요. 실사용 후기는 쇼갈 때 링크 공유해드릴게요.